달리기를 시작했다. 달리기의 효과를 처음에는 실감하지 못했다. 달리기를 시작한 지 2주일 정도의 시간이 흐르자 조금씩 정신이 맑아지는 것 같았다. 플라시보 효과인가? 집중력도 조금이나마 증가한 것 같다. 이게 설령 플라시보 효과일지라도 나는 달리기를 계속 할 것이다. 내가 가고자 하는 목표에 반드시 도달해야 한다. 그 목표에 도달하려면 많은 체력이 필요하다. 당신의 목표는 무엇인가? 나는 반드시 이뤄야 하는 나만의 목표가 있다. 목표를 이루기 위해 반드시 해야 할 것은 꿈을 꾸는 것이 아니라 행동하는 것이다. 토니 로빈스